尾场就跑千四，好睇啊！千四米啊，啲马咧就一二三六就赢过，呢个三号有份，三号仔咧就叫做手机标霸，我以前都买中咗佢噶，赢嗰阵时手机标霸咧上次第一前次第一，澳门骑佢试过两倍跑第一，田泰安亦都。试过同佢第一两倍半，点都系热门嚟噶啦。五号爆笑，爆笑咧上次第六，前次第五，边线啦，二十八倍，跑过五次，今次第六次出赛，最叻都系第五名，就系三月十三号艾杜拿跑千二，上仗跑千四米咧，艾杜拿就十四倍跑第六，今日冇一个。暂时啊，冇一个澳洲骑师赢马话，全部都系希威森啊、董明朗啊、巴杜啊、何铭年啊，仲有啲黄志宏啊嗰啲咁样。如果呢场礼就包办噶咯，应该啊。一号潮州精神巴杜，巴杜连骑四次。有一个第一，一个第九，两个第三。上次唔系几好啫，之前都好好嘅。人马合拍噶呢个啊，就系十二月十号嘅时候，巴杜十三只马跑第一嘅，咁当时系十七倍。潮州精神，上次嚴重受困，在轉弱的對手之後嚴重受困，無增勝機會，即不是不得，是受困。二號時尚歡欣，時尚歡欣幾好啊！一月和十一月贏了兩次，之後就輸得遠了。周俊樂，周俊樂騎超超比，不知道這隻馬不好還是說個位太厚了一點了。二號时尚欢欣上次第六前次第四，千四米是赢过的，明显赢过两次的，连赢两次添啊！四号铁金刚，铁金刚几好成绩喎，近期一个第三，一个第二，潘顿试过二点七倍第二，三档，今次潘顿又嚟翻。潘顿骑过佢咧，就两个第二，一个第四，想赢啊！呢啲马真系，但今日澳洲帮未出现过啊，就系啲头马区，唔知系咪轮流嚟咧？唔知系咪？而家影住呢只叫做君达德，六号仔。骑师潘明辉上次第九前次第五，君达德咧沙田千四一月十三号四十七倍系赢咗嘅，之后就冇晒影啦。之后就即系本路程系得嘅，要冷先得。今次系咪潘明辉骑啊？系潘明辉喎，六号仔丁冠豪唔可以咁噶喎，即系要话。即要话俾老细听，诶嚟啦嚟啦，得啦，准备好啦，咁先得噶。几十倍赢咗之后冇影唔得噶，点都要赢翻场喎。君达德七号新马初出五十倍，落后头马四点二五个马位，最近嗰次试习末段跑第四，好似未得。有一场潘顿有只马，新马初出有飞，主持个个都关注佢，关注呢个统计啊！呢个统计就系喺香港咧，新马初出有飞系好积极嘅。七号仔呢只马叫英雄本色，八号咧就第二次出赛，第一次跑第尾嘅，都系冷门嚟噶啦，113倍。只马叫好好分，梗系好分啦，即系要。慢慢找到自己的路程先啦，八号仔，骑师是梁家俊，
八号叫做好好分啊，冷门马嚟噶，全场应该最冷呢只。九号咧就叫君志成，君志成五十倍，落后头马二点五个马位，即系次集啊。九号君志成骑师系何铭年啊，何铭年系得噶今日啊，何铭年啊，巴杜啊，董明朗啊嗰啲得噶。十号紫荆欢呼冷门嚟噶啦，呢啲一定系三十二倍，上次十三倍跑第七，前次四倍又系跑第八。好像未得咁样啊！前次是新马初出的喎，四点七倍嘅噃，跑嚟一动都冇。九百米处发生碰撞，直路弯没有遮挡，哇！乜嘢不利情况都喺佢身上发生啦，紫荆欢呼。班德禮十一號仔咧就叫特別美麗，特別美麗咧上次三倍跑第二田泰安，前次四倍跑第三何銘年，今次田泰安又再嚟過，呢啲應該有鬥志啊！呢啲啊，即係連續三次有位置啊，二三二兩個何銘年，一個田泰安，田泰安今日又幾積極啊！十二号咧就叫做冲上云霄，上次近喎，上次第四，上次就一百八十六倍，今次咧就三十一倍，以稳势力拼，但未能构成威胁。上次系咁样，即系直路都有走势，不过就威胁唔到前边。十二号冲上云霄，二号档位李伟森。李慧心上马啦，绿色衫。十二号冲上云霄，但十三号咧就是、董明朗啦，今日有马赢啊。董明朗骑佢咧，十二月十号跑千四米咧就系十八倍跑第四嘅。咁啊，田泰安十一月十九号骑佢咧就跑第二嘅，就系千四米。咁啊，董明朗就系曾经喺前四嘅骑佢啊。哇！喺去年十月一号，董明朗骑佢跑千四啊，第三名啊！即系呢啲马系有前面翻嚟嘅纪录嘅，骑呢个骑师啊，十三号。嗰时我中意三号啫，手机标霸，报文，哎呀，报文咩？唔好迷信啦，即系唔好迷信。澳洲近期喎，真系三号一号，我要潮州精神，要巴道。一号、四号咧，铁金刚，你要买澳洲啊！我三号、四号我要买澳洲，冇理由近期嘅。三号、四号买澳洲，买三号、四号。Jenny 要十四号、四号，十四号系咩？杨明伦本地要去买十四号，四号系咩？四号系铁金刚潘顿，我都有四号啊，不过我要三号、四号啫，我要手机标霸。太好了，实在的成绩手机标牌112233，即是三号。
个冲冲突很大，就是冲突。那气候那个多一点，不要怕嘛。不然我早起，我估计今次我。Michael 要三四十三一。一号都好多人拣嘅，不过我今场捉心理啊，即成日都冇澳洲呢一场，澳洲会唔会发难咧？咁样咁只三号码确实好成绩噶嘛，真系冇理由因为咁嘅样唔理佢噶嘛，系咪？一号、三号、四号好多人拣嘅。好似十一号都几好嘅啫，我觉得啊，十一号虽然十倍，十一号仔咧就系连续一个第二，一个第三，一个第二咁啊，即系特别美丽啊！十一号啊，田泰安，虽然十四档啊，即系十一号都几好，但系冇人拣佢喎，呢度都冇人拣佢。Jenny 要14都幾好，14都唔錯。14咧，因為人心聲咧跑過四次啊嘛，有個一個第一，一個第二，一個第三。雖然上仗跑第六，但係除此之外咧，都係喺前三名翻嚟嘛。所以14號都係幾好，輕磅。楊明倫11檔衝上雲霄，12號都係雖然冷門啦，但係上次第四啊。我就要三号、四号，三号就系呢只啦，背后有个黄色十字架嘅三号仔，澳门手机标靶，边位跑得好啲啊？尾场波文潘顿，排闸方面咧，马匹都等咗一轮噶啦。首先有马入闸，时尚欢欣。呢只马今季都几叻嘅，好啦，接住嚟见到就冲上云霄一档嘅紫荆欢呼，另外君达德之前都爆过冷啊，隔篱有另一只君志成，顺利，好啦，接住嚟头先都走过阿马嘅呢只英雄本色。再嚟就潮州精神爆笑，13号码就威之星，好啦，几只马都顺利啊，跟住落嚟就手机标霸，亦都搞掂埋铁金刚，好好分，最后入闸特别美丽。好，今日嘅尾场赛事时间差唔多啦噃，交晒俾你啦，好嘢。哇！三号$21独赢1.0位置，搞紧入闸系嗰只好好分，顺利等埋只特别美丽。全部马匹准备妥当，十场赛事，3400大热系三两倍啊！王继居随时起步，好嚟一开闸嘅时候啊，前面快闸噶嘛，外边人心声君达德啊，内栏位置紫荆欢呼啊，中间就好好分啦、啊，粉红帽嚟嘅，咁啊再见到第五位就君志成啊，第六位绿色衫潮州精神，出边英雄本色啊，蓝衫咁啊，大约跟住个第八度咧就手机标霸，内栏绿衫冲上云霄啊，马林中间大约尾五就爆笑啦、啊，尾四时尚欢欣啊，尾三啊铁金刚啦、啊，出闸唔算好快向尾三嘅，后边两匹马黑衫系威之星啊。暫時戰後粉紅眼罩特別美麗嚟㗎，好啦，咁啊轉緊呢個咧就是、香港套要彎啊，前面放嘅嘛係人心聲啊，君達德就外邊嘅弟子啊，第三位好好分啦、啊，第四位外邊當呢、這個英雄本色啊，內欄第五仲有紫荊歡呼啊，中間第六位咧仲有君志成啊，第七位綠色衫潮州精神，全部冷門響曬前面啊，再後邊嘅馬啦，馬林中間藍衫藍帽手機標霸，跟住佢後邊綠衫攞出去咧有鐵金剛，外邊追爆笑。最出嗰边时尚欢欣同埋特别美丽啊！最后三百啦，人心声咧仲系占先半个身位嘅，见到外边咧潮州精神上紧嚟，咁啊再见到马林中间手机标霸咧就跟住潮州精神上，外边铁
金角咧，你一尾就封住佢啊！仲喺入边位置，仲有紫荆欢呼，最后一百米到啦，人心声都好有机会放到啊！潮州精神响呢个第二位，第三咧相当近啦，手机标霸似乎都有第三嘅，第四名咧就紫荆欢呼、君达德同埋外边铁金刚特别美丽啊！结果今场赛事放啊嘛，原来系人心声一放到底，潮州精神顺其自然跑咁样都第二啦。第三呢手机标霸，第四名君达德响中间，入面紫荆欢呼，出面铁金刚，最出粉红眼罩。啊，冇澳洲真系冇澳洲啊！真系有一个叫挤咗嘅镜头报文。十四号杨明伦系啊，即系呢个人心声几好嘅近绩，俾阿 Jenny 拣中咗呢只马，隔晚十五倍，哇！放假拍犀利啦，今日好劲啊，真系。十四号杨明伦，哇！骑个十一档，一出闸就冲咗喺前边，由头带到尾。然后啲君达德嗰啲喺晒前边，十六倍嗰啲啊，几十倍嗰啲喺晒前边。你睇下前边喺外边嗰啲马，一十四号仔杨明伦弹咗出嚟先。澳门呢只马跑翻嚟跑第三嘅，而家喺哇好后啊，真系。你睇杨明伦取位好啊嘛，咪即系跟住第二只咧就系呢个君达德。君达德咧近绩就普通啲，咁然后咧就八号嘅好好分啊，全部冷马嚟嘅呢啲啊，然后紫色衫咧就系、是、叫做紫荆欢呼，又系冷门嚟嘅。我报文而家喺呢度啊，应该有个受阻嘅镜头，四即系三号、四号都一齐跟住上噶啦，都喺前面嗰五只马嚟噶啦，系俾杨明伦大甩咗先啊嘛。嗱，你睇住阿布文啦，嗱，布文呢度咁啊，有呢个咁好位唔去，走喺里边，哇！你睇又挤咗镜头啦，又，哎，咁啊，三号、四号而家跟住上啦，唉，真系，咁都叫佢都算努力啦吓，即系阿潘顿系咁样拍住阿布文，好似唔放过去咁样，布文最后推上嚟，都有翻我第三。真系冇澳洲，真系冇澳洲啊！真系全日杨明伦几多倍啊？十五倍到啦，我谂。买到啦呢啲吓，即系起码跑法适合佢先啦，放。又有分头系咪？又无惊无险啊！即系跑啱个方法就搞掂啦。十四号仔，系啊！骑师好紧要，骑师你跑去咩位又有咩？你骑去咩位就有咩结果噶啦。冇澳洲即系冇澳洲啊！十场都冇澳洲赢到。杨明伦，睇下几多派彩先。十二倍过千蚊 Q， 十四一三，其实买一三都好啊，一号三号几好，三号一号咪几好啫。